감사합니다. 좋은 주말 되세요. 새가 아름답다고 하니까 새가 뭐가 아름답나 하는 말입니다. 네, 아름다운 댕노의 모습입니다. 댕노가 지금 수마리가 있네요. 댕노의 모습 함께 알고 계십니다. 네, 이따 따라 쭈거를 가려고 합니다. 새는 박자농 옷입니다. 네, 카메라를 자꾸 촬영한다고 꿈을 뺏으려고 하는데 새가 아름다워서 찍으려고 한다고 하니까 새가 뭐가 아름답나 하는 말입니다. 아우! 네, 이게 좋네요. 네, 아름다운 댕노처럼 오늘 마음이 볼 수 있어서 행복한 기분이 좋네요. 네, 신선의 모습입니다. 네, 인제종은 10살에 물구경하러 그때도 장마철이었는데 아버지께서 80년이었습니다. 1980년에 여동생이랑 인제종은 10살에 물구경 가보자에서 여름 장마철에 아버지랑 왔던 기억이 어두워 기억 한계입니다. 하나가 있는데 네, 이런 것도 있네요. 이런 것도 알 수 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 있네요. 제가 좋아하는 핑크랑 보라가 다 있네요. 아휴 보라 꽃입니다. 둘이 다 웃었네. 네, 아버지 아버지에서 신선에 왔던 기억이 있습니다. 네, 제 또래들은 신선에서 물상구도 치고 재미있게 놀었다고 하는데 저는 10살이 되어서 신선에 딱 한 분 온 기억이 있고 그리고 지금 이렇게 달 커서 이렇게 신선에 오게 되었네요. 미쳐버릴 적에 이렇게 완전 물놀이 되었으면 저도 알 수 있네요. 반짝반짝 신나는 신선에 오게 됩니다. 그 보석같이 반짝반짝 신나는 신선에 오게 됩니다. 이제 인쇄송으로 와서 물장구도 치고 했으면 저도 있는 추억이 되었을텐데 어렸을 때는 집에만 있어서 여기 무다받는게 좀 후회가 안타까운 게 생각되네요. 이렇게 따라서 걸어가고 있습니다. 이렇게 따라서 걸어가고 있습니다. 멀리 산에 음모가 지어있는 모습이 너무 아름답네요. 너무 아름답네요. 그래서 산역 산에 아름다운 음모가 있기 때문에 모습입니다. 산에 아름다운 모습입니다. 각성로가 없네요. 빨리 가봐야 되겠습니다. 아름다운 진천 함께 하셨습니다. 아름다운 진천 함께 하셨습니다. 하늘도 너무해 보고 네 주말 좋은 날씨도 진안하니 감사합니다. 해들도 있고 메뉴돌이도 나고 하늘을 막고 푸르고 좋은 계절 진안하니 감사합니다. 많이 더워야지 배워도 잘잎고 잘잎고 잘잘한다고 하네요. 네 더운 여름이지만 제가 잘잎어가고 있을 것 같네요. 네 더운 여름도 하나님께서 저희도 잘잎이게 지켜 모든 분들 지켜주시고 인사해 주시길 기도합니다. 네 저는 갈게요. 행복한 주말 지내세요. 네 행복한 주말 지내세요. 감사합니다. 세요. 감사합니다. 고맙습니다.